와, 시원하다. 반 맛있겠다. 좋아? 응? 너무 덥다. 너무 덥죠? 엄마, 오늘 이거 냉면 라면이야. 오늘 이거 준비해준다. 반 맛있겠다. 맛있겠죠? 어머, 이제 맛있게 먹어요. 맛있게 먹어요. 맛있게 먹어요. 맛있게 먹겠습니다. 야, 궁금하다. 일단 와, 시원하다. 오, 어때? 엄마 어때요? 잘 버리려. 다 있어. 와, 이게 진짜 잠시. 시원하다. 시원하죠? 맛있어요. 와, 진짜. 어머나, 이거.
음. 음. 야, 너도 볼까? 너무 이번에. Jsem ráda, že to chutná. Jsem se bála, že třeba nebude chutnat. Že to... Mhm. Ano, jsou tam dobrý, ale ice cream. No, bude to výborný taká. S tím maličkem. 음. 음. 와. 와. 양 너무 많아. 양 많죠? 그래서 거의 다 넣으셔네요. 감사합니다. 저도 감사합니다. 국물이 진짜 없다. 나는 국물 살짝 남았어.